어느새 살 길 길어진 짓이 전정구구구구구구구구구 전전정정정정정정구구구구구구구 뭐야 제 이름이 왜요? 네 이름 힘들다 젊은 나이대 내 이름 없어 내 이름도 별로 없어 세상에 제일 흔한 이름이 네 이름 아니냐? 아니야 김태영이 흔한 이름이고 태형도 많네 형이 더 나을 것 같은데? 아니야 김태형 아는 애 나 원래 이름이 김도우였다니깐요 김도우? 네 아빠랑 할아버지가 김태형이랑 김도우 중에 고르고 있었는데 야 근데 너 김도우 했으면 너 100% 너 도우 됐겠다 네 예명 방천수 형단은 도우입니다 도우! 누가 나 근데 진짜 나 김도우 김태형이었는데 할아버지가 무조건 김태형으로 알아야 돼 김태형이 더 나은 것 같아요 젊은 정 나는 김도우도 이름이 이뻤을 것 같다는데 김태형으로 다음 영상에서 만나요.